呢一道菜係懷舊粵菜狗仔鴨，食材同調味料一次過準備好，新手都唔會亂。今次揀慢烹轉彩經典中式鍋嚟炒呢個懷舊菜，導熱同鎖味一流。呢個鑊導熱均勻，預熱到位，鑊氣先至出得嚟㗎嘛。中火炒到鴨肉出油，香氣即刻爆晒出嚟，落晒啲醬汁兜勻，色澤紅潤，已經都好吸引。南乳醬係靈魂，攪勻晒先夠入味，加埋啲配料同水，中火滾起先至燜，味道先至入肉。冚好個蓋，細火燜20分鐘，鎖味又慳力。燜好之後打開蓋，中火收汁，醬汁掛住先至夠味。鴨肉軟腍入味，枝竹吸晒啲汁，懷舊味翻晒嚟。慢烹轉彩經典鍋，煎炒炆燉一鍋搞掂，屋企都整到大師菜。想學更多懷舊粵菜，點讚收藏，下期再教你。